โย ชัยโย โอ้ ชัยโย ชัยโย กินเหล้าสาโท แล้วไปหาผัวใหม่ ผัวเก่ามันเอวเล็กเอวบาง ผัวเก่ามันเอวเล็กเอวบาง ไปหาผัวใหม่ละใหญ่ใหญ่โตโต โตโตละใหญ่ใหญ่โตโต โกโก้แม่นของโตไคแน่ โกโก้แม่นของโตไคแน่ คันแม่นของเพิ่นนั้นตาสายบ่แล้ว คันแม่นของเพิ่นนั้นตาสายบ่เหลียว ว่าแต่กี้ ว้าย เล่นแต่กี้เล่นไปไสก็คือดีเบิด เขาเน้นตัว ค่ะ เล่นตลก เล่นตัวโกง ต่อมามาเล่นสะใภ้ขวัญเมือง อยู่นำขอคำเบอร์ 1 อยู่บ้านขวาว เล่นสะใภ้ขวัญเมือง เล่นเป็นตัวโกง เป็นสุมาลี สุมาลีนี่แหละจ้า ฉันจึงเป็นลูกแม่น้อยหอยแม่หลวงตั๊ว มื้อนี้สิขึ้นไปหาแม่ซะก่อน เพื่อว่าสิไปกำจัดอีเมียหลวง ฉันกับแม่จะต้องได้เป็นใหญ่เป็นเบิ่ม สั่นตั๊ว เล่นแต่กี้เล่นเทิงบทเทิงบาท เล่นคัก เล่นตัวโกงแต่กี้ โอ้ วันนี้วาดลำมันเป็นไงเนี่ย วาดลำเป็นไง ก็โอยนอนอ้ายคือกันล่ะ ก็โอยนอนอ้าย คันสมมุติว่ามื้อนี้ แม่ มื้อนี้เฮาขึ้นไปหาพ่อเนาะแม่เนาะ มื้อนี้เฮาต้องเดินทางขึ้นไปหาพ่อ ไปฟังความอบรม ปฏิโลมสั่งสอนจากพ่อเนาะแม่เนาะ นี่ก็ตัวโกง เขาสิเว้าลักษณะนี้หมด แต่กี้หมอลำ เว้าออกน้องนี่เนยจักแน่น้อย ออกเป็น เขาเรียกว่าหมอลำนี่มาจากฝั่งลาวเนาะค่ะ ต้องเว้าให้มันออกเป็นฝั่งลาวจักหน่อย ข้าน้อยเอง ค่ะ แม่น ข้าน้อยเอง ข้าน้อยเองมีนามอยู่แล้วว่า พู้นแหล้ว แต่ว่าสมัยแม่เป็นหมอลำนี่เบิดข้าน้อยแล้ว ผู้อื่นสิว่าข้าน้อย แต่ว่าแม่ได้แหวกแนวหมู่ อีฉันมีนามอยู่แล้วว่า พู้นแหล้ว เขาก็เลยว่าแม่เป็นหมอลำสมัยใหม่ คำว่าอีฉันนั่นต่อไป อีฉันมีนามอยู่แล้วว่า สุมาลีนั่นล่ะค่ะ ซึ่งเป็นลูกแม่น้อยหอยแม่หลวง แต่ว่าฉันมีความน้อยมกน้อยใจซะเหลือเกิน เกิดมาตั้งที่เป็นลูกแม่น้อยเขา มื้อนี้สิขึ้นไปปรึกษากับแม่ว่าสิกำจัดอีเมียหลวงออกไปได้จังใด ลูกแม่น้อยหมายถึงลูกเมียน้อยบ่ ค่ะ ค่ะ ลูกแม่น้อยนะคะ ลูกแม่น้อยนะคะ มันน้อยหน้าต่ำตา ต้องเดินทางขึ้นไปปรึกษากับอีแม่ ไปจัดการกับอีเมียหลวงมันนี่ ให้มันต่อยไปซ้ำซะ ฉันกับแม่ก็สิได้เป็นใหญ่เป็นเบิ่ม สักตัว บาดนี้คนก็หัวตุ่ม อ้าย เป็นแต่หีเขี้ยวเนาะ ว่าซั่น หน้ามึนบ่หน่อยแต่กี้ค่ะ คนเบิ่งเขาเลยเนาะ หมอลำแต่กี้ ค่ะ สังเกต ค่ะ ตัวแสดง บาดนี้ แสดงแต่ละตัวแต่ละตัว แม่น แม่หนูนางนี่ คำวอดในวงการนี่ ตัดจังๆ มาแต่เล่นมาคักๆ นี่ พ.ศ. 2522 ค่ะ เป็นหมอลำหมู่ก็มาอยู่วง 22 นี่มัน 3 4 5 6 4 30 กว่าปี เห็นบ่ แม่น 40 เป็นต้นนี่ 48 ปีเป็นต้นแม่ ว้าย พู้นแล้ว มันเป็นต้นนี่ ผมบ่ได้เกิด ไปลำ ถ้าเป็นเด็กน้อย ไปลำเรื่อง เป็นเด็กน้อยเลยแม่นบ่ แม่น มีฮักลูกท่อหัว ผัวเลี้ยงลูกบ่ได้เล่น แม่ผัวปากหวานนี่บ่ ไผสิบ่ฮู้จักคำว่าแม่ผัวปากหวาน ฉันมีนามอยู่แล้วว่าแม่ผัวปากหวานนั่นล่ะค่ะ สวยบ่คะ เซ็กซี่บ่คะ แต่กี้ต้องเล่น สมัยแต่กี้ ผู้เฒ่าฟังลำสิบ่ทันฮู้จักคำว่าเซ็กซี่ เฮาก็สิฮู้จักที่ว่ามันเป็นคำที่ว่าเปรยๆ จังซี้แหม แต่ว่าแม่หนูนางนี่เป็นคนที่ว่าสรรหาคำที่มาเว้า บาดนี้เล่น มีลูกเลี้ยงอยู่สองคน แต่กี้เล่นกับวีรชัย หมอลำวีรชัย ลาวเล่นเป็นพระเอกแต่กี้ ลาวมาเฮ็ดวงอันนกเอี้ยงโม่งแหม นั่นล่ะ มาลำเล่นเรื่องนี่ล่ะดังคักๆ อีพ่อพาเฮ็ดวงใบเล่ลุงสวรรค์นี่ อุ้ย ไปลำล่ะ เออ ว่าแม่นบ่ได้เหยียบแผ่นดินจักเทื่อ คันแฟนเพจที่ว่าเพิ่นนี่ฮู้นี่เด้อ เพิ่นสิฮู้เลยว่า แม่ผัวปากหวานมีอยู่ผู้เดียวเท่านี้ ในภาคอีสานนะคะ แม่ผัวปากหวาน ค่ะ แม่ผัวปากหวานแต่กี้ บ้านขัวบ้านหยัง คันว่านางใด คันว่านวลนางจะบ่ฮู้จัก คันว่าแม่ผัวปากหวานเจ้าสิฮู้ค่ะ ให้ขึ้นไปหาผัว อ้าย อีพ่อผัวเจ้าค่ะ อีพ่อผัวค่ะ อีพ่อผัวค่ะ เล่นแต่กี้นี่บ่มีผู้ใดสิมาว่าค่ะ ค่ะเป็นนะ อันนี้ก็เขาจะว่าหมอลำนวลนางลาวใส่ศัพท์ใหม่ๆ ใส่ศัพท์ทันสมัย ได้ลำบ่นี่แม่ ลำตั๊ว ลำว่าได้ก่อนลำ ก่อนลำมึงเด้อ บ่ได้ยิน บ่เด้ เป็นแม่ผัวปากหวานนี่ แม่ผัวบอกใส่ก่อนกลาง ก่อนกลาง แม่น ใส่ก่อนกลาง ต้องใส่ก่อน แม่นค่ะ ต้องใส่ก่อนกลาง หมอลำถอดต้องมีก่อนกลางเด้ แม่ต้องใส่ก่อนกลาง สมมุติว่าก่อนใดก็ได้ที่มันเข้ากันกับอันที่เฮาเว้าเอา เฮาเว้าเอา จั่งแม่สิใส่ก่อน ขอวันทาขมาน้อมแฟนฟังอย่าเปิดนาย ขออภัยหลายๆ บัดหาผิดพลาดพลั้งบัดยามเว้า เว้าโหลำ นี่ ก่อนลำก่อนนี่แม่นสิใส่ แต่คือว่า ไอ้อันออกไปฉากแรก เฮาต้องมีก่อนฉากแรก แล้วก็ก่อนสิเข้า